দুধো কি জাত দাম, কিনিয়া খাইবার উপায় আছে নি? ও গরুর গরু ওগু দেখাই রে বো, ফুটা দুধ খাইয়ার। ওই রে ভাই, আগে আগে বুঝছত নি, কিয়ার কিয়ার একলা দাইতাম। আর ওখানে এক মুঠ দাইয়ালে। আর জানে মানে না, বালা লাগে না। ও দেখ রে ভাই। তোরা দেওয়া লাগতো না। পারবা নি একলা? দেখরায় নি। কয়টা ভাই বুঝি? কিতা বা? ই কিতা করো বা ভাই? ও জারি রে নি। ওই। মা, ই কে রে বো, ইনো কিতা করইন? ই কে রে বো? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই, বালা। মাশাআল্লাহ, মাশাআল্লাহ। মা, ইনো কিতা করবা ভাই বইয়া? ইনো রে ভাই, ধান কাটিয়ার। ধান কাটিরায়? ই কিতা কও বা ভাই, আবো তুমার ধান দাওয়া শেষ অইছে না নি? ও বা চাও, আবো দেখি ধান দাও। অতদিন লাগে নি বা ভাই ধান দাইতে? না রে ভাই, ইতা তো আমার না, ইতা মাইনষর রে ভাই। ই কিতা কও বা ভাই, মাইনষর ধান দাওয়াত লাগি গেছো নি অখন? দূর, আনা বজিয়া খালি মাতস কিতার লাগি? মাইনষর ধান ইতা আমি টেকা দি কাটিয়া দিয়ার না। টেকা দি কাটিয়া দিরায় না নি? তে কিলা ধান দাইয়া দিরায় তে? না রে ভাই, ইতা আমার গরুর লাগি নিতাম, বুঝছত নি? ওরে ভাই, ধান নিকসাইন হাছা করি, বুঝছত নি? তাইয়া লইয়া যাইয়ার গিয়া মারিয়া, বুঝছত নি? বেটার ধান বেটারে দিলাইমু। আর আমি নেড়া চাই নাই নিমু রে ভাই। ও, অখন বুঝছি রে বো, দাইয়া নিরায় ও গরুর লাগি না নি? ও। খাসা দেখি, ও এর লাগি তো দেখিয়ার বা ভাই, ও তো অইছে, খাসা তো ঠিক আছে। আবো দাওয়ার বাকি রইছে নি বা ভাই? না রে ভাই, আর বেশ নিয়াম না, তো বেশি দরকারও নাই আমার। এক গাই রে ভাই, তোরা এক সাইডে গেছে অইল। ও, এক গাই নি তুমার? তে তো আর বেশ লাগতো না, ইনো তো দেখিয়ার বাক্কা কাটিলিছো বা ভাই, বুঝছো নি? আর অত তাতে কিতা করতা? একটা ধান দে ভাই, আমি কাটিয়া দিছি। ওই বা ভাই, দেখিয়ার তো দেখরায় নি, কত ধান দাইয়া দিছইন, ওই, ওইবো বা ভাই, বুঝছো নি? আর বেশ লাগতো তো নায়। ওই তো তা নিয়া গিরা তাই যদি 15টা গরু অইতে তো নিলায় বেটারে কইয়া। আমার এক গাই রে ভাই, ওটা দি, অত তা দি কিতা করতাম? ওই, ওই, বুঝিয়ার রে বা, এক গাই ইকসাইন তা খাইয়া মে ফেট ফেট অইযিবো, কিতা কও? কত, কয় আটি সময় বাস, অনেক গাই আমার ধান খাইলি আর। ইয়া, উসলা বেবার অইছে, এগু তো আমার গরু দেখিয়ার। খানো বাবাই? ও। ও মা, ও এগু তুমার গরু নি? ও। মা, মাশাআল্লাহ, গরু তো বড় আছে বাবাই দেখিয়ার। এরে বাবাই, ও ওগুর লাগি নিরায় নি কাটিয়া? আরে ভাই, ওগুর লাগিও তো কষ্ট করি আর, বুঝছত নি? খালি এক ফুটা দুধ খাইতাম করি। দুধ খাইতায় করি কষ্ট কররায়? ওরে ভাই, এক ফুটা দুধর লাগি, বুঝছত নি? অত কষ্ট করা লাগে। আচ্ছা রে বাবাই, কষ্ট করলে তো এক ফুটা দুধ খাইতে পারে, বুঝছো নি? আইজকাল কষ্ট করলে রে বা, অত দুধ খাইতে পারে, কিতা কও? ওরে ও, কিনিয়া খাইতাম পারমু নি? দুধো কি জাত দাম, কিনিয়া খাইবার উপায় আছে নি? ও গরুর গরু ওগু দেখাই রে বো, এক ফুটা দুধ খাইয়ার। আইলে দুধ খানো পাইতাম আছিল। ওই রে বাবাই, বুঝিয়ার। নাই। নাই। ওই রে বা, বুঝিয়ার, দুধ খাইতায় করি ও যে কষ্ট করে, অখন তো এক ফুটা দুধ খাইতে পারবা, কিতা কও? মনে করলাম। গাই কোন দিন লইছলাম বে, হো? ই কিতা কও বাবাই, তুমার গাই তুমি কোন দিন লইছো, আমি কিতা কইতাম? তুই দেখলে না নি আমি লই আইয়ার। ও, ও যে ছোট বাইচ্চা ওগু লইছলা, ওগুর কথা কইরায় নি? দূর বেটা, ওগুর, ওগুর। ওগু নি? না, ইগু তো আমি দেখছি না বা। ও, আমি কইয়ার মনে কয় আরে তুই দেখছত। না, না, আমিও কই রে ভাই, আমিও কই রে ভাই, ইগে দেখি বুঝে না। ও না, আমি তো দেখছি না, এর লাগি বুঝিয়ার না, বুঝছো নি? কতদিন অইবো তুমার আনুমানিক হিসাব? ফাউরি লাইছি রে ভাই। ও, ফাউরিলছো? আচ্ছা, এরে বাবাই, ই গরু ইগু কত বড় কিনছলায়? তো বুঝমু অখন তো বাবাই পুরা মাশাআল্লাহ বড় অই গেছে। অত খান আছিল। ও, তে তো বউত দিন অইবো, বাইচ্চা কিনছো? ওরে ভাই, বাইচ্চা আছিল, ও খাবাইয়া বিশাল বড় অই গেছে। ও, বুঝছি রে বো, তে তো বউত বছর অইবো, 4-5 বছর নিচে দি অইবো। এরে বাবাই, বউত সময় ধরি মনে কয় ধান ইকসাইন দাইরায় না নি, মুখ উখ লাল অই গেছে রে বা। ওরে ভাই, বাক্কা সময় অই গেছে আমার। বাইরে দাওয়া দুয়াইতা আগে লাখান পারি না, বুঝছত নি? ও রে ভাই, দি রঙ্গ। ওই রে বা, বুঝিয়ার, আগর লাখান কিলা পারতায় কও চাই, হি? ওই রে ভাই, আগে আগে বুঝছত নি, কিয়ার কিয়ার একলা দাইতাম। আর অখন এক মুঠ দাইয়ালে। আর জানে মানে না, বালা লাগে না। ওই রে বা, বয়স অই গেছে, কও চাই, ইতা আগর ইয়ো রইছে নি? ওই। কও চাই, কিয়ার কিয়ার যে দাইতায়। আচ্ছা রে ভাই, তুই আমার ও সাইনটা এটা বান্ধিলাই। আচ্ছা, তে আর বান্ধিলাও ভাই, যাও। বান্ধিলাও রে বাউ, দাও, তুমার লগে তুমার সময় নষ্ট করিও না। ওই। দেখিস, বাউ হাঁটিলে আমারে বিপদ বানাইবে। না, না, দেখিয়ার, খিয়াল রাখছি। থই দেও মিয়া। দেখরায় নি। মা, ইকসা কিতা বাবাই? ও, ইকসা রশি। ও, রশি নি? ও, তে নেওগি। আনছি। আনছো? ওই। যাওন পড়বো আমাকে। মা, একলগে অততা লইছো নি বা? দেখরায় নি। তুরা তুরা করি নেও রে বা। ও দেখ রে ভাই। এখন আর কি বান্ধিলি? হ্যাঁ, দেখরায় নি। বাপরে। কি আটি বান্ধা দিরা রে বো। মা, বান্ধিলছো নি বাবা, আটি? ভাই, বান্ধিলছি। এখন নিয়া রে ভাই, সারিয়া টান দিলে, নেড়াও নিমু। ও, তে আর লইলাও ভাই, চলো। আইও। বাবারে, বাইরে আঙ্গুল কাটিছিলাম, জ্বলতে জ্বলতে পারে নাই। ইয়া আল্লাহ, দেখরায়। ইস রে বো। তুলা দেওয়া লাগতো না। মা, পারবায় নি একলা? মা, দেখরায় নি। এটা শক্তি, একলা তুলা দিলা, ইয়া কত বড় বার। দেখরায় নি। ইয়াল্লা, ইয়াল্লা, কিতা বা? কিতা বা? মা, অনো জারতায় নি? ওই, ওই ডাক্তারি কিলা জারি। দেখি চাই। লাগতো না। ও, দেখরায় নি? জারি নি যায় নি? হ্যাঁ, ই কিতা করো বাবা? ও জারিরায় নি? ওই। দেখরায় নি, মাতার সময় পাইরা। ই কিতা বা? ধান নু সারা যার গি, একটাও রর না। হে, ইখান তো পাবলিক কি দিয়ে? ওই আস্তে আস্তে মারো বাবা, আইসা। বুদ্ধি করি দিলাই আমি। পাও দিয়া দিলাই বাবা। ওই, ও তো ঠিক আছে, ইলা একটা ধান যাইতো না, বুঝছো নি? বাবা, একটা বুদ্ধি দিছে। আচ্ছা, তুই আমার শক্তি দেখাস নি। তুই আমার শক্তি দেখাস নি। নাইলে ও আচ্ছা, তে আর ভাই, তুমি জারিয়া নেও, বুঝছো নি? আমি তে আর যাই গিয়া। আচ্ছা, তে আর তুই যাগি রে ভাই। আচ্ছা, তে আর ভাই, বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।